بسم الله الرحمن الرحيم. އާދެ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ މަސައްކަތްކުރުމަށް ބާރު އަޅުއްވާފައިވޭ. ކޮންމެ މަސައްކަތެއްވެސް އެއީ ޝަރަފްވެރި މަސައްކަތެއް. މާތްވެގެންވާ އިސްލާމް ދީން ހުއްދަކުރާ ދާއިރާގަ ކުރެވޭ ކޮންމެ މަސައްކަތަކީ އެއީ އެމީހާއަށް ޝަރަފްވެރި އަދި ދަރުމަޔާ ސަވާބު ލިބޭނެ މަސައްކަތެއް. އާދެ، އަޅުގަނޑުމެން ކޮންމެ މަސައްކަތެއް ކުރިކަމުގައިވިޔަސް، އެ ކުރާ މަސައްކަތެއްގަ ތެދުވެރިވާންޖެހޭ. އަޅުގަނޑުމެން އެ މަސައްކަތެއް ކުރަންޖެހޭނީ އަމާނާތްތެރިކަމާއެކީގަ. އެ މަސައްކަތް އެންމެ ފުރިހަމައަށް އަދާކުރުމަކީ އެއީ މާތްވެގެންވާ އިސްލާމް ދީން އަންގަވާ ގޮތް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، އެމީހަކާ ޙަވާލު ކުރެވޭ މަސައްކަތެއް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރާށޭ. ޝައްކެއް ނެތް ގޮތުގަ މަސައްކަތަކީ އެއީ އަމާނާތެއް. އެ އަމާނާތް އަޅުގަނޑުމެންނަށް ފުރިހަމަ ގޮތުގަ އަދާ ކުރެވުނު ކަމުގަ ބެލެވޭނީ، އަޅުގަނޑުމެންނާ އެ ޙަވާލު ކުރެވުނު މަސައްކަތް އެންމެ ފުރިހަމައަށް އަދާ ކުރެވުނީމަ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރު، އެ ޙަވާލު ކުރެވޭ މަސައްކަތެއް ގަޑިއަށް ނިންމޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ހަމަ އެގޮތަށް އެ މަސައްކަތެއް އެންމެ ފުރިހަމައަށް އަދާ ކުރެވޭތޯ ބަލަން ޖެހޭނެ. އެހެންވީމަ، އެމީހަކަށް ލިބިގެންވާ ޤާބިލްކަން ތަންދިން ވަރަކުން އެ މަސައްކަތެއް އެންމެ ފުރިހަމައަށް އަދާ ކުރެވޭތޯ އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭ. ޚާއްޞަކޮށް މި ރަމަޟާން މަހު އަޅުގަނޑުމެން މި މަސައްކަތަށް ސަމާލުކަމެއް ދެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެއީ ވެސް ދަރުމަޔާ ސަވާބު ލިބޭނޭ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.